하시는 분들께 자기소개 좀 부탁드릴게요. 저는 우리 집에 집사람과 같이 하루도 빠지지 않고 발견을 한 이만자입니다. 네, 여러분 박수 좀 부탁드립니다. 감격에 찬 목소리로 자기소개를 한 이분이 바로 오늘의 주인공입니다. 말씀을 하시다 보니까 이제 감동을 받아서 눈물을 흘리시는데요. 이 8개의 수행이 하나의 참 겉으로 보기에는 다른 사람이 보기에는 아주 참 간단하게 보이지만 해보니까 힘들기도 하고 효과도 있다는 게 확실합니다. 어떤 사연이 있는 걸까요? 함께 들어보겠습니다. 온도에 아주 민감한 이 알레르기를 앓고 있었습니다. 그 당시에 약을 안 먹으면 콧물이 온도 알레르기, 그 종류와 반응이 다양한데요. 이만장님의 경우에는 20도 이하의 온도에 노출되면 일상생활에 지장이 있을 만큼 콧물과 재채기가 심했다고 합니다. 이게 약을 어떤 데는 매일 먹는다 하지만 빠질 때가 있습니까? 그럼 직장에 가가지고 집에 올 때까지 이 콧물이 맹물 이런 물처럼 그냥 계속 쏟아지는 거예요. 줄줄줄 소리. 그러니까 손수건을 코에 막고 일을 했다고요. 이 온도가 여름에도 내먹었어요. 그냥 계속 겁을 내고 비가 올라오면 희한하게 안 하면 재채기를 해요. 그냥 기침도 많이 하고 콧물도 막 약을 안 먹으면 나와요. 그냥 식사할 때는 더해 심했어요. 그래가 우리 식구 있을 때는 괜찮은데 저 서울에 손자들 오고 이러면 좀 민망스러울 정도로. 물냉면 먹었다 하면은 그대로만 막 재채기가 나오고 또 시작하는 거예요. 그러니까 내가 알기 때문에 체질을 전혀 그런 거는 못 먹었죠. 그 약을 먹으면은 정신이 좀 몽롱해지고 그러니까 그 약이 얼마나 독하겠습니까? 위 궤양도 왔고 역류성 식도염 또 그것도 왔고 위가 안 좋은 거는 당연히 그 약에서 부작용이 아닌가. 알레르기 약에 위장약까지. 약을 먹으며 버텨온 세월이 무려 50년입니다. 지금 2달 전까지 내가 그거 먹었다 아닙니까? 나이가 드니까 젊을 때는 그래도 좀 그거를 이겨내겠는데 한 75 넘었으니까 그 안 그래도 남한 사람들이 체력이 딸리는데 그거를 먹으니까 정말 이 체력이 아주 빨리 저하되는 것 같아요. 3년 전에 또 내가 병원에 갔어요. 이건 아직까지도 지금 기술로는 이걸 고칠 수 없다고. 치료가 안 되는 거죠. 그런데 최근 이 알레르기 증상이 사라졌다고 합니다. 작년 이맘때 이 보리선수 법회가 있었는데 8개 영상이 나오더라고요. 그 영상을 보고 저의 좀 자세도 특이하고 저 속에 뭔가 있다. 내가 저걸 한번 해봐야 되겠다. 爱与生命的宏光。 한 바퀴 돌 때마다 사랑과 생명의 무지개가 그려집니다. 10개월 돼가지고 이제 여름 지나고 이제 그때 살랑해질라 할 텐데 이제 약 좀 끊으면 안 되겠나? 이제 그때 이제 생각이 나오는 거예요. 이거를 한번 끊어봐야 되겠다. 끊는데 한 이틀 지나도 괜찮고 3일 지나도 괜찮고 일주일 가도 괜찮고 한 달 가니까 괜찮은 거래요. 이게 효과가 오는구나. 나도 나 자신도 깜짝 놀랐어요. 이게 이렇게 될 수 있나? 알레르기 약을 안 먹으니까요. 머리도 엄청 맑아져요. 나와야 돼.
그거 안 나오면 그거 뭐 먹고 또 밥을 안 먹는 것처럼 말이지. 그런 한의 느낌이 들고 그래요. 그래. 그래서. 침이나 재채기를 별로 안 하시는 것 같으셔. 어디? 아, 기침 재채기. 아, 그건 전혀 안 해요. 나도 그거 신기해요. 사실. 팔개내공이 가져다준 기분 좋은 변화. 이게 다가 아닙니다. 이 다리 뻗치기 운동이 있는데 그 하기 전에 내가 다리 뻗치기 운동을 한 50회 넘어가기가 힘들었어요. 그만큼 근력이 이게 안 좋았는 거라요. 8개월 하고 한 3개월 가까이 하고 이게 200회가 넘어가는 겁니다. 그러니까 나도 모르는 사이에 뭐 다리가 굵어진 것도 아닌데 다리가 근력이 좋아졌다는 겁니다. 근력이 좋아지다 보니까 몸이 가벼워지는 거예요. 요 사이는 아침에 일어나면 아주 뭔가 편안하고 상쾌합니다. 그 8개 내공을 하고 오면은 이 몸이 아주 날아가는 것 같아요. 기분도 말할 수 없어요. 기분도 말할 수 없고 그런 한해 기분이 나를 자꾸 이렇게 진보시키는 것 같습니다. 우리 집에 사람도 뭐 내가 좋아지고 자기도 근력도 좋아지니까 더없이 좋아합니다. 인연이 깊는 것 같아요. 보리 선수하고 나 좀. 우리 아저씨 좋아졌지요. 또 저도 보통 저는 짝지를 짚고 짝대기를 짚고 이짝 고관절이 시큰거려갖고 짝을 짚고 다녔는데 이 8개월 하면 1시간도 아까 보시지만 조금 힘들지만은 1시간도 짝지를 안 주고 돌거든요. 지금 많이 좋아졌어요. 시큰거린 건 없고 지키는 짚어도 많이 좋아졌어요. 이제 좀 오래 하면 더 좋아질 것 같아요. 우리 늙어가는 것이 아니라 할개에 익어가는 겁니다. 우리 하늘이 내린 건지 어떻게 이어 왔는가 싶고 진부대 종사님 알은 걸 항상 감사하게 생각해요. 감사합니다. 점점 고운 빛깔로 익어갈 이만장 이숙자님의 인생을 항상 응원하겠습니다. 건강하세요.